แล้ว กินข้าวกับหยังมื้อนี้ มื้อนี้โทรซะ 3 ทุ่มครึ่งแล้ว โอ้ อาบน้ำเรียบร้อยแล้ว อันหยังนะ เออ ลองของเอื้อ เออ ป้า แม่คือของเอื้อ มีแต่แนวแซ่บนี่ล่ะ เอื้ออะหยังก็ เอื้อพุ่มพวงมา ไปคือผัก แล้วก็บักเขือหำมากับอันนั้นน่ะ แล้วก็พวกกำ แล้วพวกถุงมือคือบ้า อัน มันเขา อันหยังก็ อันเขา บาง อันที่ประเทศนอกนะ เอามาปลูกบ้านเรา แต่ว่าสีขาว เออ แกงใส่หยัง ปลาย่างบ่ บ่ แม่ อีหน่อยมันแกงใส่ เขาได้ปลามา โอ้ ปลาสด โอ้ เอาให้น้าเพิ่นแกงให้กิน โอ้ ตาฮักแท้ ขอบคุณหลายๆ ซื้อผักให้มันน่ะ มาจากพวกวัดแกงก็ยายแกงแล้วโตที่บ่ พอพริกพอเกลือเยอะวะ เขาก็บ่ให้ หันกล้อง หันกล้องให้ตรงเนี่ย โอ้ ซื้อผักให้น้าแกงให้กิน อุ้ย เป็นตาสะออนนำ โอ้ แซ่บเด้อีไหล บ่ได้กินโดนแล้ว เออ ออนกล้วยก็จับเบิ่งถุงเท่าไหร่ ถุง 10 บาทก็เลยซื้อผัก เอาเงินเดียวเนาะ เออ ร้านกูก็เอา พอดีแล้วหนูมีปลาก็ โอ้ พ่อไปจับปลามา เอาไปใส่ยางมาก็ ไป เออ เขาเอามาให้กินก็พูงให้หลานแม่กินเยอะ ให้กินนะ เออเหอะ ยังเหลือซ้ำอีกมื้ออื่นพุ้นนะวะน่ะ เป็นสามปานนั้นนะ เอาคุณตักให้ยายหลายซะ แม่ไปหดน้ำผัก เพราะว่ามื้อนี้เขามาเอาปุ๋ยแล้วเขาขุดดินใส่ปุ๋ยกัน แม่ก็เลยว่าไปนำเขา เห็นเขามีคนงานหลาย เขาเฮ็ดงาน เออ เข้าใจกันจั่งซั้นนะเนาะ เอ้ย ลูกก็ภาระหลาย เออเหอะ ยายก็ฟุ้งซ่าน โอ้ย มันอาทิตย์กว่าแล้วก็ สูก็บ่มีเวลาหดหูให้แม่ ฝนบ่ตก มาหา เอาครับ ก็ผมกำลังน้ำอะไร แม่น้ำไปอยู่กับคนงาน ก็ผมหดน้ำอยู่กลางไร่ครับ ก็บ่เกี่ยวของเขาเด้ ใส่ปุ๋ยว่าติ ใช่ อ่ะ แล้วมื้อนี้เฮ็ดหยังแด่ มื้อเนี้ยเฮ็ดหยังแด่ มื้อนี้นะ มื้อนี้เดี๋ยวคิดก่อน โอ้ย มันหลายโพดติ เออ เมื่อยบ่ล่ะมื้อเนี้ย คือสดชื่นนี่ ได้อาบน้ำแล้วเด้อล่ะบ่ สดชื่นนี่ล่ะมื้อเนี้ย บ่ได้อาบน้ำ มาก็ไม่เรื่องของเข้าบ้านเข้าช่อง ปิดเบิด เปิดไฟเบิด ก็มานั่งกินข้าวไง ก็พอดีเนี่ย มื้อเนี้ย คุยกับลูกสาวล่า โอ้ย ชื่นใจละเนาะ เออ หลานสาว ลูกสาวล่าโทรมาชื่นใจ กำลังใจผู้เฒ่าทางไกล พี่น้องค่ะ ถ้าเขาจะเรื่องเขาตั้งแต่ออกแล้วเอ้ย ตั้งแต่ไปโรงพยาบาล เข้าใจนะ ฮักก็เข้าใจ แต่ก็เข้าใจแล้วอยู่ในขอบเขต เพราะว่าสมัยนี้ตามเขาบ่ทัน ก็ปล่อยให้แม่ให้พ่อเขาเบิ่งกันน่ะดีแล้ว เข้าใจ แม่คิดอยู่ ก็แม่ฮักเขา เขาก็ฮักแม่ ยังเหงา ตอนอยู่ในเขามา แต่จั่งใดก็ลูกเขาคือเก่า เฮาต้องคิดจั่งซี้ สิมากอดไว้บ่ได้ เอ้ย ตามเขาบ่ทัน ลูกเขาเสีย ทีนี้ยายก็สิเสียนำเด้ ทีนี้ก็สิเป็นเรื่องกันไปเด้ ทีนี้ ยิ่งกำลังเป็นสาวกำลังงามดะ นะ เอ้ย แม่